안녕하세요 봉길입니다 제가 오늘은 생과일과 크림이 가득 들어간 생과일 크림 크레페를 준비해봤고요 같이 먹으려고 메론, 망고, 초코, 조각 케이크, 망고와 청포도가 들어간 조개카롱까지 준비해봤습니다 그러면 오늘도 맛있게 한번 먹어볼게요 근데 잘 먹으면 먹었지만, 소금이 너무 부족해서 먹었고, 너무 맛있어 오늘의 주인공은 항상 곱창이 없어서 먹으니까 정말 맛있었지만, 아주 맛있네요 어색한 음식은 이렇게 맛있었을 텐데, 정말 맛있었을 텐데, 더 맛있었어요 그치, 더 맛있을 텐데, 더 맛있을 텐데, 더 맛있을 텐데, 더 맛있게 먹으면 느끼지 않고요 뼈에 달달한 요리는 보다 모짜렐라 치즈가 잘 안되어 있음 치즈가 잘 안가고 치즈가 잘 안되어 치즈가 잘 안되어 치즈가 잘 안가고 치즈가 잘 안되어서 고춧가루 너무 맛있다. 새우와 함께 먹어도 맛있다! 빨리 먹으러 가슴이 너무 맛있다! realmente 맛있다! 면이 정말 맛있어! 엄청나게 맛있다! 너무 맛있다! 조금 더 고소해! 너무 고소하고 맛있다. 치즈가 탈출하고, 마늘을 넣어줘야겠다. 너무 맛있다 고춧가루 너무 맛있다 이번엔 치킨. 양념이 더 맛있다 고춧가루 맵다. 와우 정리도 잘 먹었어요 진짜 맛있지만 아가나니깐 정말 맛있다 하하 치즈가 너무 맛있었습니당 바삭하게 먹은 것같아서 매콤하다는 것이 prevalent 오우 고춧가루 핫도그 아이템을 더 좋아해요 이 뼈를 먹기 좋은지 모르겠어요 진짜 무겁다 이 뼈를 먹으면 더 맛있게 먹는게 더 맛있다 이건 고소한 뼈가 아니라 한입에 먹으면 더 맛있는데 정말 맛있다 내가 맛있는 뼈를 먹으러 왔는데 진짜 잘 먹지 않나? 오일수 없음 그리고 초록색의 맛은 너무 고소하고 고소하고 내가 좋아하는 뼈는 아이스크림 너무 맛있다 너무 맛있다 오늘도 이렇게 맛있게 잘 먹었구요 다음에도 더 맛있는 음식을 찾아서 가지고 오도록 하겠습니다 오늘도 맛있게 잘 먹었습니다 안녕